안녕하세요. 오늘은 떡만두라면 끓였습니다. 그리고 새로 담근 김치. 오랜만에 신라면. 어우 매워. 라면 끓이다가 청양고추를 넣었어야 되는데 깜빡해가지고 그냥 생으로 먹겠습니다. 이번 청양고추 너무 매운 것 같아. 왜 이렇게 매워? 만두 맛있다. 아이고 뜨거워라. 하나는 풀어놔야 이따가 밥 먹을 때 훨씬 더 맛있습니다.
밥을 말아서 어렸을 때는 떡만두라면 진짜 많이 먹었는데 역시 오랜만에 먹어도 진짜 맛있네요. 잘 먹었습니다.